지연이는 이 반대에서도 올라오는 게 있구나. 여기 막혔다 그러던데 길이? 20년 전부터. 아 내려갔다 올라오고. 여기 조격한 데가 있나 봐요. 응? 밑에. 응. 응. 공점이랬는데? 뭐하니 지연이? 물병을 하나 가져와서 받아 가져갔어. 뭐하라 하지 말라고. 하지 말고 그러더니 텀블러 써있길래 안 되는 줄 알았더니 이용하래. 혹시 저거 사람들이 계속 먹기 겁이니까. 써가지고